지금의 내가 제일 좋아. 오동통통통. 난 왜 이렇게 뚱뚱한 거야? 아기 돼지 떼떼가 거울 앞에서 혼잣말을 해요. 내가 개미처럼 날씬하다면 예쁜 발레 옷을 입고 딩그르르 춤을 출 텐데. 꼬리는 또 왜 이렇게 돌돌돌 말리는 거야? 사자 꼬리처럼 탐스럽다면 팔이랑 모기를 쉽게 잡을 수 있을 텐데. 떼떼가 돌돌돌 말린 꼬리를 보며 투덜투덜. 떼떼가 귀를 만지작거리며 못마땅한 표정을 지어요. 귀는 또 왜 이렇게 생긴 거야? 토끼 귀처럼 크면 숲속 친구들의 이야기를 모두 들을 수 있을 텐데. 코는 꼭 오이를 썰어 놓은 것 같아. 떼떼가 코를 벌름대며 징징거려요. 코끼리 코처럼 길면 친구들에게 미끄럼도 태워주고 그네도 태워줄 텐데.